హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ మన వీడియోలో మోత్ మ్యాన్ గురించి తెలుసుకుందాం. మోత్ మ్యాన్ అంటే ఏంటి, ఇది ఎలా ఉంటుంది? పేరులోనే మోత్ మ్యాన్ అంటే ఇది ఒక రకమైన మానవుడేనా అనే అనుమానాలు వస్తున్నాయి కదా. కానీ ఇదో రకమైన పక్షి జాతి. కానీ దీన్ని ముందుగా చూసిన వాళ్ళు ఇది ఒక పక్షి జాతి అని తెలియక ఈ విచిత్రమైన ఆకారాన్ని చూసి చాలా భయపడ్డారు. దీని ఆకారం ఎలా ఉంటుందంటే ఒక మనిషిలాగా దాదాపు 7 అడుగుల నుంచి 10 అడుగుల ఎత్తులో ఉండి 2 రెక్కలను కలిగి దాని కళ్ళు రెడ్ కలర్లో గ్లో అవుతూ ఉంటాయి. అందుకే దానిని చూసి భయపడ్డారు చాలామంది. ఇది ఒక పక్షి జాతికి చెందిందని తరువాత నిదానంగా కొంతమంది సైంటిస్టులు చెప్పారు. దానికి సంబంధించిన వివరాలని ఈ వీడియోలో చూద్దాం. ముందుగా ఇది యుఎస్ఏలోని వెస్ట్ వర్జీనియా అనే ప్రాంతంలో పాయింట్ ప్లెజెంట్ అనే సిటీలో కనిపించింది. ముందుగా 1966 నవంబర్ 12న ఇది తారసపడింది. అంతేకాకుండా తరచుగా 1967 డిసెంబర్ 15 వరకు అలా ఎంతోమందికి తారసపడుతూ వచ్చింది. ఇదిలా ఉండగా దాని గురించి మొట్టమొదటిసారిగా ఒక పత్రికలో 1966 నవంబర్ 16న ప్రచురించారు. ఆ ఆర్టికల్కి ఈ పేరు పెట్టారు. అదేంటంటే కపుల్స్ సీ మ్యాన్ సైజ్డ్ బర్డ్ క్రియేచర్ ఆర్ సంథింగ్ ఎల్స్ అంటూ దానికి ఒక విచిత్రమైన టైటిల్ని పెట్టారు. ఆ తర్వాత దీని గురించి తెలిసిన నేషనల్ మీడియా ఇందులో ఇన్వాల్వ్ అయ్యి ఈ విషయాన్ని యుఎస్ఏ అంతా స్ప్రెడ్ చేసింది. కానీ దీని గురించి మొట్టమొదటిగా ఒక పుస్తకంలో రాసిన వ్యక్తి మాత్రం గ్రే బార్కర్ అనే అమెరికన్ రైటర్. ఈయన ఒక గొప్ప రైటర్. ఈయన ఎక్కువగా యుఎఫ్ఓల గురించి పుస్తకాలు రచిస్తూ ఉంటాడు. అలా ఈయన పుస్తకాలు రచిస్తూ 1970లో ఒక పుస్తకంలో దీని గురించి పేర్కొని యుఎస్ఏ అంతా స్ప్రెడ్ చేశాడు. ఆ తర్వాత 1975లో జాన్ కీల్ అనేటువంటి ఒక అమెరికన్ జర్నలిస్టు ఒక పుస్తకాన్ని ప్రచురించాడు. దాని పేరు ద మ్యాథ్ మ్యాన్ ప్రొఫెసీస్. ఆ పుస్తకంలో పేర్కొన్న విధంగా ఇది యుఎస్ఏ అంతా బాగా ప్రచురించబడింది. ఆ తర్వాత దీని పేరు యుఎస్ఏలో బాగా మారుమోగిపోయింది. అది ఎంతలా అంటే దాదాపు 2000 సంవత్సరం తర్వాత దీని మీద ద మ్యాథ్ మ్యాన్ ప్రొఫెసీస్ అనే సినిమా కూడా తెరకెక్కింది. ఇదిలా ఉండగా ఈ పుస్తకంలో దాదాపు 1967 డిసెంబర్ 15 తర్వాత ఈ పాయింట్ ప్లెజెంట్ సిటీలో ఉన్నటువంటి ఒక బ్రిడ్జ్ కూలిపోయినట్లు, ఆ బ్రిడ్జికి ఈ మ్యాథ్ మ్యాన్కి తెలియని సంబంధం ఉన్నట్లు ఆయన పేర్కొన్నాడు. ఆ బ్రిడ్జ్ పేరే సిల్వర్ బ్రిడ్జ్. దీనికి దాని కలర్ ఆధారంగా సిల్వర్ బ్రిడ్జ్ అనే పేరు వచ్చింది. అంతేకాకుండా జాన్ మిల్ ఈ సిల్వర్ బ్రిడ్జ్ కూలిపోవడానికి ఈ మ్యాథ్ మ్యాన్కి ఏదో లింక్ ఉందని చెప్పి ప్రగాఢంగా నమ్మేవాడు. ఇప్పుడు ఈ వీడియోలో ఈ మ్యాథ్ మ్యాన్ ముందుగా ఎవరికి ఎప్పుడు కనబడిందో తెలుసుకుందాం. మొట్టమొదటగా 1966 నవంబర్ 12న ఇది 5 సమాధి తవ్వుతూ ఉన్న వ్యక్తులకి కనబడింది. ఇది అప్రాక్సిమేట్గా వెస్ట్ వర్జీనియా అనే ఏరియాలోని క్లెండినిన్ అనే ప్రాంతంలో కనబడింది. వీరు దాని గురించి ఇలా వర్ణించారు. అది దాదాపు చెట్లకు కిందుగా చాలా తక్కువ ఎత్తులో వారి తలల మీదుగా వెళ్ళిందంటూ వాళ్ళు తెలియజెప్పారు. ఆ తరువాత 1966లోనే నవంబర్ 15న ఇది 2 యంగ్ కపుల్స్కి కనిపించింది. వారు తమ కార్ హెడ్ లైట్స్ వేసినప్పుడు వారికి ఆ హెడ్ లైట్స్ ముందుగా ఇది తారసపడింది. వాళ్ళు ముందుగా దాన్ని చూసి భయపడినా ఆ తర్వాత ఆ స్థానికంగా ఉండే ఒక పోలీస్ ఆఫీసర్కి ఇలా వివరించారు. అది చాలా పెద్ద ఆకారంతో ఉందని, దానికి 2 రెక్కలు ఉన్నాయని, అది గ్రే కలర్లో ఉందని, దాని కళ్ళు రెడ్డిష్ కలర్లో ఉన్నాయని, అంతేకాకుండా లైటింగ్ కార్ హెడ్ లైటింగ్ దాని మీద పడ్డప్పుడు ఆ కళ్ళు రిఫ్లెక్ట్ అవుతూ ఉన్నాయని చెప్పి వాళ్ళు పేర్కొన్నారు. ఆ తరువాత టీఎన్టీ అనే ఏరియాలో వీరు కారు డ్రైవ్ చేస్తున్నప్పుడు కొద్దిసేపు అది వీరి కారుని వెంబడించిందని, ఆ తరువాత మటుమాయమైందని వాళ్ళు పేర్కొన్నారు. ఆ తరువాత అదే సంవత్సరంలో 2 ఫైర్మెన్ వాలంటీర్స్ కూడా ఇలా పేర్కొన్నారు.
వాళ్ళు ఒక ఫీల్డ్లో వర్క్ చేస్తున్నప్పుడు వాళ్ళకి ఈ లార్జ్ బర్డ్ కనిపించిందని, అది గ్రే కలర్లో ఉందని, అంతేకాకుండా ఇది చాలా పెద్ద ఆకారంతో చూడడానికి ఒక మనిషికి 2 రెక్కలు ఉన్నట్లు ఉందని, అంతేకాకుండా దాని కళ్ళు రెడ్ కలర్లో ఉన్నాయని, ఒక ఫ్లాష్ లైట్ ఆ కళ్ళ మీద వేసినప్పుడు అది సైకిల్ యొక్క రిఫ్లెక్టర్ లాగా గ్లో అవుతుందని వాళ్ళు పేర్కొన్నారు. ఇదిలా ఉండగా అదే సమయంలో అక్కడ స్థానికంగా ఉన్నటువంటి ఒక కాంట్రాక్టర్ దాని గురించి ఇలా పేర్కొన్నాడు. అది వచ్చినప్పుడు వాళ్ళ టెలివిజన్ సెట్లో ఏవో తెలియని శబ్దాలు వచ్చాయని, ఆ తరువాత వాళ్ళ కుక్క కనిపించకుండా పోయిందని చెప్పి వారు పేర్కొన్నారు. ఆ తరువాత అక్కడ స్థానికంగా వెస్ట్ వర్జీనియా యూనివర్సిటీలో పనిచేసేటువంటి ఒక వైల్డ్ లైఫ్ బయాలజిస్ట్ అయిన డాక్టర్ రాబర్ట్ ఎల్ స్మిత్ అనే శాస్త్రవేత్త దీని గురించి ఇలా పేర్కొన్నాడు. ఇది క్రేన్ అనే పక్షి జాతికి సంబంధించిందని, దీని ఎత్తు 7 అడుగుల నుంచి 10 అడుగులు ఉండొచ్చు అని చెప్పి, అంతేకాకుండా దీనికి 2 రెక్కలతో పాటు వాటి కళ్ళు రెడ్డిష్గా ఉంటాయని చెప్పి పేర్కొన్నారు. అంతేకాకుండా దీనికి ఒక పేరును కూడా పెట్టారు, అదే శాండిల్ క్రేన్. ఎందుకంటే ఇది క్రేన్ పక్షి జాతికి సంబంధించింది కాబట్టి దీనికి శాండిల్ క్రేన్ అనే పేరు పెట్టారు. మరి ఇదిలా ఉండగా ఇది వలస వచ్చిన పక్షి కాబట్టి, ఇది అక్కడ స్థానికంగా ఉండే పక్షి కాదు కాబట్టి దీనిని చూసి చాలామంది నివ్వెరపోయారంటూ ఆయనే పేర్కొన్నాడు. ఆ తర్వాత 2016లో WCHS అనే టీవీ ఛానల్ వాళ్ళు ఈ మోత్మ్యాన్ని ఒక అన్నోన్ పర్సన్ ఫోటో తీస్తే ఆ ఫోటోని వాళ్ళ ఛానల్లో ప్రచురించారు. దానిలో ఆ మోత్మ్యాన్ ఏదో పట్టుకొని తీసుకెళ్తుంది, అదేంటో క్లారిటీగా ఆ ఫోటోలో కనిపించలేదు. ఆ తరువాత ఒక సైన్స్ రైటర్ అయినటువంటి షారోన్ ఏ హిల్ అనే లేడీ ఈ ఫోటోను చూసి అందులో ఉన్నదేంటో పరీక్షించాలని చెప్పి దాని మీద ప్రయోగాలు చేయగా అది ఆ మోత్మ్యాన్ తీసుకెళ్లేది ఒక కప్ప లేదా పాము వంటి ఒక సామాన్యమైన జీవని, కాబట్టి అది మోత్ మ్యాన్ కాదని ప్రచురించారు. అది ఒక పక్షి జాతికి చెందిందని, ఒక గుడ్ల గూబలాగా చూడడానికి ఉందని చెప్పి ఆమె ప్రచురించింది. ఇది ఫ్రెండ్స్ ఇవాల్టి మన వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న గంట సింబల్ని టచ్ చేయండి.